아시아의 서남부, 인도양 연안에 위치한 방글라데시. 이곳의 수도 다카는 상공업, 행정, 문화의 중심을 이루고 있는 방글라데시 최대의 번화가다. 17세기 무렵부터 변증물의 중심지이자 무역, 공업도시로 발전한 다카. 지금도 국가 최대의 공업지대를 형성하고 있다. 오래된 버스와 인력거가 뒤섞여 다니는 모습이 이색적인데, 이 도시의 한 골목으로 쉴 새 없이 가죽 배달원이 모여든다. এটা গরুর চামড়া। 소고기를 즐기는 방글라데시에서는 연간 약 300만 마리의 소가 도축된다. 도축된 소의 가죽은 대부분 다카시의 가죽 공장으로 보내진다. 가죽 공장 골목에서는 수레에 가죽을 가득 싣고 이동하는 모습을 어렵지 않게 볼 수 있다. 이 가죽 공장에만 하루에도 수천 장의 가죽 원피가 공급된다. 가공되지 않은 상태의 묵직한 원피를 한 장씩 펼쳐서 바닥에 쌓아놓는다. 변변한 작업복과 기본적인 신발조차 갖추기 힘든 열악한 환경. 미끄러운 가죽 위에 아슬아슬하게 맨발로 서서 작업을 이어간다. 손과 발은 금세 소금으로 범벅이 된다. 공장에 입고된 뒤에는 원형 그대로 가공되는 것이 아니라 먼저 필요 없는 부위를 잘라내게 된다. নাভিটা আর টেঙ্গি কান এই মালের কান আছে না গরুর এই কান এইগুলা কাটতে দাও না নাইলে মেশিনে আটকে দাও. 수천 장의 가죽을 일일이 다듬어내는 작업 또한 만만치가 않다. 울퉁불퉁한 튀어나온 가죽의 테두리를 매끄럽게 만들어 놔야 이후 공정이 더욱 순조롭게 진행된다. 가죽에서 나오는 열기에 공장 안의 습기가 더해져 작업자는 금세 땀으로 흠뻑 젖는다. 숙련공의 손길을 거쳐 다듬는 작업이 완료된다. 1차 손질을 마친 원피는 커다란 통 안으로 넣어진다. 아직 가죽에 동물의 살점이 붙어있는 상태로 그 무게가 상당하다. 일정한 모양이 갖춰져 있는 것이 아닌 축 늘어진 상태의 가죽. 이것을 잡고 옮기는 것만으로도 상당한 노동력을 필요로 한다. একটা 25 কেজি 50 কেজি হয় 25 50 বড় চামড়ালে কোন মিলায়ের কি average 소금기가 가시지 않은 미끌미끌한 가죽을 어깨 높이의 통에 집어넣는 작업. 사용되는 도구는 따로 없다. 오로지 작업자의 손과 팔의 힘으로 하나씩 옮길 뿐이다. 이렇게 온종일 서서 새벽부터 밤늦게까지 작업을 이어간다. আমরা যে নেবো জিরাইতেছি এমনি কোম্পানির এমনি অনেক কোনো কোম্পানির সময় নাই কোম্পানির সময় আছে দুপুর 1টা থেকে 2টা পর্যন্ত 1 ঘন্টা রেস্ট মানে ভাত খাওয়ার সময়. 일하기를 원하는 사람에 비해 일자리가 턱없이 부족한 방글라데시. 특히 공정이 다양해서 많은 일손을 필요로 하는 가죽 공장에는 수천 명의 종사자가 몸담고 있고 일자리를 구하기 위해 전국에서 사람들이 모여든다. 인력은 충분하지만 사용하는 장비는 턱없이 부족하다. 가죽에 화학약품 처리를 하거나 헹궈낼 때 사용할 수 있는 커다란 통이 전부다. 들어온 가죽은 염장 처리로 인해 탈수가 일어난 상태인데 수분을 다시 보충해주는 작업을 한다.
ঢুকে যাচ্ছে মানে এটা লাইভিং হইব, লাইভিং হওয়ার পরে মনে করেন ট্রেন নামনা খেলা যাবে, খেলা থেকে আমার ড্রামে মানে ঠিক আছে ড্রামে যাবে. 가죽의 원피 조직 내에 수분이 잘 스며들 수 있도록 통에 넣고 하루 정도 돌려준다. 그런데 무언가 문제가 생긴 모양이다. 통을 돌려주는 한쪽 벨트가 빠진 것. 하루 물량을 다 소화하려면 빨리 해결해야 한다. 이런 고장은 하루에도 수십 번씩 일어난다. 장비가 노후됐기 때문에 어쩔 수 없이 감수해야 하는 부분이다. মানে বেল্টটা ছিঁড়ে গেছে, বেল্টে জোড়া দিয়ে আবার গামছা নিয়ে. 사용할 수 있는 통이 부족해서 쉴 틈 없이 돌리다 보니 거대한 무게를 감당해야 하는 벨트에 과부하가 걸리는 것인데, 시간이 지체되면 안에 들어있는 가죽이 손상될 수 있기 때문에 가능한 빠른 시간 안에 처리해야 한다. 연결고리를 새로 교체하고 다시 통을 힘차게 돌려준다. না বেল্ট ছিঁড়ে গেলে আর ডাম চলে না, যার কারণে আবার জোড়া দিয়ে তারপর আবার ডাম চালাতে হবে. 새로 연결한 벨트가 가능한 오래 버틸 수 있도록 단단하게 고정시켜주는 가루를 발라준다. এটা দিতে আসি এই পুলিটা যাতে করে ঘুরাইতে পারে মোটরে এবং টাইট করে ধরে মোটরটারে বেল্টারে. 꼬박 하루를 돌려준 후 물을 빼낸다. 이곳 작업자들은 가죽뿐 아니라 기계도 잘 다룰 줄을 알아야 한다. 여기저기서 물에 부른 가죽이 쏟아져 나온다. 이 과정을 거친 가죽은 염분과 오물, 그리고 불필요한 수용성 단백질이 어느 정도 제거된 상태다. 물을 먹어서 더욱 무거워진 가죽을 다음 작업장까지 옮겨줘야 하는데, 살아있는 동물의 상태로 복원된 가죽은 더욱 무겁고 미끄럽기 때문에 기다란 집게를 사용해서 통에서 빼내고 옮긴다. এই কাজের সময় যদি বুট ছাড়া কেউ নামতে পারবে না, তা হাত পাও নষ্ট হয়ে যাবে. এটা তো কেমিক্যাল. 세척을 할 때나 화학약품 처리를 할 때 똑같은 통을 사용하기 때문에 물 안에는 피부를 해치는 물질이 들어있을 수 있다. 자주 멈춰서는 통. 이럴 때는 사람의 손이 가죽 세척 작업을 대신한다. 일일이 물 안에 넣고 흔들어서 가죽에 붙어있는 염분과 오물을 씻어낸다. 가죽의 피와 오물이 뒤섞인 물속을 헤집으면서 작업을 이어가는데, 급할 때는 발로 밟는 것이 제일이다. 마치 이불 빨래를 하듯 발로 꾹꾹 눌러서 밟아준다. 이들에겐 튼튼한 두 팔과 다리가 가장 큰 무기다. 오랫동안 일을 하려면 건강에도 신경을 써야 할 텐데, 하루 종일 물 안에서 가죽과 씨름을 하다 보면 연약한 피부가 견뎌내질 못한다. টাইম এটা খারাপ হয়, এটা কাটি ফালাই তো মানে সিলেকশনে মিলে কাটি ফালাই. 습기와 염분, 그리고 열기로 가득한 현장에 장시간 노출되다 보니 팔이며 다리 어디 하나 성한 곳이 없다. কোনো পানি লাগলে আল্লাহ বলতো পানির সাথে ইয়ে যাওয়ার অসুবিধা হয় না, ওই হালকা চুলকায়. 매 순간 자신과의 싸움을 견디며 가죽 공정을 이어가는 작업자들. 세척을 마친 가죽이 차례로 쏟아져 나오고 옮기는 작업이 이어진다. সোনানিয়ারা সেরকম করে টাকা দিত.
물을 먹은 가죽이 뭉쳐지면 그 무게가 어마어마하기 때문에 옮기는 데만 해도 너댓 명이 힘을 합쳐야 한다. 이렇게 일을 하는 사이 몸은 다부지게 다져진다. একটা মনে করেন 100 কেজি হলে 1 পাল্লা 100 কেজি হলে 1 পাল্লা তেমন 15 কেজি বা 20 কেজি তাই তো সাহেব মধ্যে বড় হালি হয় 100 কেজি হয় আর সুদ হইলে হাতলা হইলে 8-10 পাল্লা হয়. 살아서는 사람을 위해 수레를 끌던 소가 이제 죽어서 가죽으로 사용되기 위해 사람에게 끌려가고 있다. মানে আমরা চিন্তা দিয়ে মাল দামি তো এটি লুয়ার ঘষা পরে গেছে. 손바닥엔 고된 노동의 흔적이 깊게 박혀 있다. আমরা কাজ করতে এখন বন্ধ হয় না বলে বলে এখন বন্ধ হয় আর কি একবার আর বন্ধ হয় না নতুন ঢুকে এতে বলে খারাপ আমি বলে খারাপ আমরা 10-11 বছর ধরে কাজ করতেছি আমি বন্ধ করে 한두 해에서는 좀처럼 익숙해지지 않는 작업. 마땅히 쉴 공간도 없이 종일 서서 일을 하다 보면 허리며 다리, 안 아픈 곳이 없고 또 온갖 화학약품에서 나는 냄새까지 견디며 이 환경에 익숙해져야 조금은 능숙하게 작업을 해나갈 수 있다. 세척을 마친 원피에는 아직도 분해물, 지방, 이물질 등이 남아있는데 이런 잔유물을 제거해주는 작업인 프레싱 작업에 돌입한다. সোনার মাল ফ্লেশিং করা হইতেছে ফ্লেশিং করে মানে মালটা পরিষ্কার করা কি সেটা মাংসটা থাকে ক্লিয়ার হয়ে যায়. 프레싱 작업은 기계를 이용해서 이루어지는데 가죽을 강한 압력으로 눌러줌으로써 이물질을 압출시키는 방법이다. 두 작업자가 한 조가 돼서 가죽의 양 끝을 잡고 조심스럽게 하지만 신속하게 한 장씩 가죽을 기계 안으로 통과시켜준다. 잘 돌아가던 기계가 갑자기 멈춰섰다. 이럴 때는 강하게 두드려주면 다시 돌아간다는데 정말로 몇 번을 두드리자 기계가 다시 움직이기 시작한다. 수명이 워낙 오래된 데다 부품을 구하는 것조차 쉽지가 않아서 그때그때 임시방편으로 수리를 해나가고 있다. ওইটা চামড়াটা ধরে রাখার জন্য মানে স্লিপ করে তো ওইটা পেশাটা যে ঠিকমতো লাগে এই জন্য. 가죽이 기계 사이를 통과할 때 밀리지 않도록 꽉 잡아주고 이물질을 잘 제거하기 위해 천을 수시로 갈아줘야 한다. 가죽이 뭉치지 않도록 잘 펴서 넣어줘야 하기 때문에 함께 일을 하는 두 사람의 호흡이 잘 맞아야 한다. 고된 과정을 수차례 거치면서 원피가 서서히 가죽의 형태로 변모해 간다. 가죽 공장 인근. 작업자들의 발길이 향하는 곳에는 작은 매점이 자리하고 있다. 점심시간 이외에는 주어진 휴식 시간이 없는 빡빡한 일정 속에서 간식을 먹으며 재충전을 하기 위해 모이는 곳이다. তার জন্য তো খাইতে আসি 땀으로 얼룩진 옷을 훈장처럼 보여주는데 일이 힘들고 작업자들이 지칠수록 매점 점원의 손길은 바빠진다. 잠시 마시는 따뜻한 차 한 잔이 작업자들의 지친 심신을 달래준다. দেখলাম তো এটা কিছুটা দূর হয় আর কি একটু ভালো লাগে. 수십 개의 가죽 공장이 밀집해 있는 지역. 식당이나 편의 시설이 없는 이곳에서 작은 매점이 오아시스 같은 휴식처가 되고 있다. এই ইনকাম পরিমাণে সীমিত খাওন হাফ খাই 2 ঘন্টা পরে তো আমরা ভাত খাবো.
달콤한 휴식을 마친 후 다음 작업이 이어진다. 잔여물 제거 작업이 끝난 가죽은 털과 기름을 뽑고 가죽을 부드럽게 만드는 무두질을 한다. মানে এটা সাদা মাল হবে, এটারে বলা হয় ভেজিটেবল সাদা। 친환경 가공 무두질은 가장 오래된 방법으로 고급 가죽을 만들 때 사용된다. 가공 기간이 오래 걸리지만 보다 자연스러운 색을 낼 수 있고 사용하면 할수록 가죽이 연해지는 특성이 있다. 힘들고 어려운 공정을 통해야 하지만 질 좋은 가죽을 만들기 위해 반드시 거쳐야 하는 과정이다. 친환경 가공 무두질을 위해서는 식물에서 추출한 탄닌 성분의 혼합용액에 가죽을 담고 그 농도나 산성도를 조절하면서 수일간 처리해야 한다. এটা সালফেট মেডা ওয়াশের জন্য, মাল এবং নরম করার জন্য, মালটা নরম করার জন্য। 이 과정을 거치면서 가죽의 단백질 구조에 변형이 생겨 원래의 성질로 돌아가지 않게 된다. 이후에는 흡수성이 뛰어나게 돼서 염료의 착색이 쉬워진다. 수시로 화학약품과 염료를 다루다 보니 입고 있는 옷도 물들기 일수다. 양말은 신을 수도 없다. পানি পুনি লাগে, তাছাড়া অনেক সময় ওই জুতোর ঘষা লাগে শোষা পড়ে যায়। এটা তো আমার 24 ঘন্টা পরা থাকে। 거대한 통이 수십 시간 동안 품고 있던 가죽을 힘겹게 쏟아낸다. 원피의 생산은 세계 각국에서 이루어지고 있다. 산지마다 기후, 사육 조건, 동물의 품종, 사육 방법 등이 다르기 때문에 그 품질에서도 차이가 난다. 일반적으로 생육 기간이 짧을수록 조직이 치밀하고 모공이 작아 좋은 원피로 인정된다. 무두질을 마친 가죽은 다음 작업장으로 옮겨준다. 더욱 부드러워진 가죽을 수십 장 얹고 나면 수레를 움직이는 것조차 만만치가 않다. 울퉁불퉁한 바닥 위를 조심스럽게 밀면서 움직이는데 결국 돌뿌리에 걸려 쏟아지고 만다. 이런 일이 종종 일어나기 때문에 당황하는 일은 없다. 화를 낸다고 해서 돌이킬 수도 없는 일. 침착하게 뒤엉킨 가죽을 한 장씩 펴면서 다시 정리를 한다. 약품 처리가 된 가죽을 만지고 옮기는 과정에서도 모두 맨손으로 작업을 한다. না স্যার হাতে ওই যে চামড়া আমরা উঠে যায় হালকা পাতলা মানে একটু ক্ষতি হয় না চামড়া উঠে যাচ্ছে এতটুকু লিগারে 신속하게 정리를 마치고 다시 힘을 합쳐 다음 작업장을 향해 움직인다. 좁은 통로에서 쏟아지면 처리하기가 더 난감하기 때문에 주의를 기울여서 난코스를 통과한다. 가죽이 완성되기까지 수십 가지의 공정을 거치게 되는데 이것을 옮겨주는 것이 가장 큰 일이다. 힘들고 고된 현장이지만 웃음만은 잃지 않는다. এমনি ৬,০০০ আরও বাজার আছে আবার তেমনি 오전 작업이 마무리되고 기다리던 점심시간. 오전 내 흘린 땀을 시원한 물로 닦아낸다. গাড়ির ভাত খাচ্ছি না তো খামো গে তো
작업자들은 점심 식사를 위해 각자 집으로 향한다. 이 중 대부분은 가족의 생계를 위해 지방에서 올라온 사람들이다. 가죽 공장 인근에 마련된 숙소가 이들의 보금자리다. 고향에 두고 온 가족을 위해 어려운 현실을 견뎌가며 타지 생활을 해나가고 있다. এটা ঠিক নেই করে 1 মাস পর 2 মাস পর হয়তো 15 দিন পর 본인의 수입으로 생활을 할 가족을 생각하면 외로움쯤은 아무것도 아니다. আর বুয়ার পাক বুঝেন না মেসের 하지만 식사를 할 때마다 밀려드는 그리움은 어쩔 수가 없다. 6 জন কেনা কেনা মা বাবা ভাই বোন স্ত্রী বাচ্চা তো নাই 같은 어려움을 겪고 있는 동료가 가장 큰 위안이 된다. 간단한 놀이를 하며 잠시나마 현실의 막막함을 잊어본다. বিশেষ করে মা বাবার এই আমি মায়ের খুব ভালোবাসি মায়ের দেখতে বেশি ইচ্ছে করে তারপর তো স্ত্রীর কথা এটা মা আপনি কেমন আছেন ভালো আছেন তো এখন কি খাওয়া দাওয়া করছেন করবেন কি করতে আর সবাই খাওয়া দাওয়া করছে কিনা খোঁজ খবর নিছেন মা আসলে আপনার শরীরটা কি ভালো 아들 걱정에 밤잠 못 이루실 어머니를 생각하면 항상 마음이 아파온다. 많은 이들의 아픔과 희망이 공존하는 가죽공장 단지. 이곳에선 가죽공정 중 후반 작업이 한창이다. 무두질이 끝난 가죽은 그 용도에 따라 마무리 공정을 거치게 되는데 먼저 표면을 깎아내는 작업을 하게 된다. এটা শেভিং মালটারে পুরোপুরি সমান করার জন্য মোটা মোটা পাতলা এটা থিকনেস 가죽의 두께를 일정하게 맞추기 위해선 섬세한 작업이 필요하기 때문에 기계를 이용하게 된다. 이렇게 한 단계 한 단계를 거치며 가죽이 점점 제 모습을 갖춰 나간다. 인근에 밀집된 가죽 공장 단지에서는 가죽을 널어 말리는 풍경을 쉽게 볼 수 있다. 원피의 공급이 원활하고 인구가 많은 국가인 만큼 노동력도 풍부해서 일손을 많이 필요로 하는 가죽 산업이 발달한 것이다. 이곳 가죽 공장들은 아직 기계화되지 않아 대부분 수작업의 전통 방식으로 가죽을 만들어가고 있다. এখানে মধ্যে লাগে না বাঁশ না দিয়ে অন্য কিছু দেয় ওইটা মধ্যে আয়রনের দাগ লাগে যাবো গা ওইটা আয়রন ভরে যাবো বাঁশ দিলে আপনার এখানে মধ্যে আর এটা লাগলো না 방글라데시에서 많이 나는 대나무도 가죽을 말리는 데 요긴하게 쓰인다. 하루에 걸어야 되는 양만 해도 수백 장. 잠시 숨 돌릴 틈도 없이 대나무에 끼우고 천정에 넣는 작업을 계속해야 한다. প্রায় 700-800 এভাবে তো না আমাদের 8 ঘন্টা ডিউটি তো 8 ঘন্টা ডিউটি 700-800 হয় 색색별로 곱게 색을 입은 가죽이 가방도 되고 신발도 돼서 세계로 수출이 될 것이다. 이렇게 결과물의 형태를 갖추기까지 수십 가지의 공정을 거치게 된다. 한 공정이 끝날 때마다 다음 작업장으로 옮겨주는데 마음처럼 움직여주지 않는 가죽 때문에 땀이 비오듯 한다. এটা দোকানের শক্তি বাড়ে আর এটা করলে জোর বাড়ে দেখা দিব আমগরে 여기에서 의지할 것은
함께 무게를 나누는 동료들 뿐이다. 비교적 큰 규모인 이곳 가죽 공장엔 50여 명의 인원이 일을 하고 있는데 이런 가죽 공장이 이 근방에 300~400개가량 밀집해 있다. 한창 성행했을 때보다는 적은 수지만 아직도 이곳 가죽 공장 단지에 수천 명의 가죽 노동자가 일을 하고 있는 것으로 파악되고 있다. 하는 일은 대부분 무거운 가죽을 옮기고 화학약품을 다루는 일로 웬만한 인내력을 갖지 않고서는 견뎌내기 힘든 일이다. 옮겨진 가죽은 그때그때 손질을 해준다. 필요 없는 부분을 잘라내거나 걷어내는 데 쓰이는 칼은 무뎌지지 않도록 수시로 갈아준다. চাকু চাকু 아하 약품 처리를 위해 통에 넣기자 다시 한번 세세히 점검하면서 필요 없는 부분을 다듬는다. যদি মনে করেন এখানে না কাটতে দেয় তাহলে ড্রামের ভিতরে ঢুকাইলে পরে ড্রামের ভিতরে ঘুরে না ঘুরার মধ্যে পেঁচা হয়ে গেলে মালটা মানে কেমিক্যাল খাইব না। 거칠었던 원피가 여러 번의 세척과 약품 처리 과정을 거쳐 매끈한 가죽으로 만들어지게 된다. 공장 안은 각종 가죽에서 나온 열기에 사방에서 뿜어져 나오는 약품 섞인 물기 그리고 작업자들의 체온까지 더해져 그 어떤 현장보다 체감 온도가 뜨겁다. 최소 24시간 동안 물을 먹은 가죽은 미끄러워서 잡기가 쉽지 않을 뿐 아니라 무게까지 몇 배로 늘어 몇 개만 옮겨도 허리가 끊어질 듯한 고통이 느껴진다. 통에 넣고 빼기를 며칠 동안 한 뒤에는 어느 정도 빳빳해지고 형태가 갖춰진 가죽을 볼 수가 있다. 이 단계에서부터는 주문자의 요구가 반영된다. 같은 가죽이라도 사용되는 용도에 따라 두께나 색상을 얼마든지 조절할 수 있는데 그것을 얼마만큼 정확하게 맞추느냐가 관건이다. 쉐이빙 작업을 마치고 나면 다시 무드질을 해주는데 그곳까지 옮겨주는 것 또한 일이다. 사람이 머리에 싣고 옮긴 후 다시 통에 넣어준다. রিক্রুমে হবে কতক্ষণ লাগে রিক্রুম 4 ঘন্টা 4.5 ঘন্টা লাগবে. 이미 무두질한 가죽을 다시 무두질 해주는 과정. 다른 무두질제를 함께 사용함으로써 가죽의 특성을 폭넓게 변화시킬 수 있다. 이런 과정을 거치면서 가죽은 탄력성과 신축성을 갖추고 안정된 구조를 유지할 수 있게 된다. 이제 가죽에 알맞은 색을 입힐 차례. 원하는 색상의 염료를 준비해준다. ব্ল্যাক বেসিক যাই কালার হবে 제품을 아름답고 우아하게 완성하는 가죽 염색 과정. 결과물의 품질을 결정하고 공정 중 발생한 결점을 보완하는 데 중요한 역할을 하기 때문에 염료 배합이나 온도, 시간 조절에 신중을 기해야 한다. 적당한 시간 동안 염료를 넣고 돌려주면 가죽이 새로운 색을 입는데 검은색의 물과 함께 검게 염색된 가죽이 쏟아져 나온다. ব্যাগগুলো সুন্দর করে খুলে দিও
তুমি প্যাঁচগুলো সুন্দর করে খুলে দিও আর মালগুলো যাতে সব জায়গায় সমানভাবে পড়ে ওই লোটে দেখে দিও। 한 번 염료에 담갔던 가죽을 또다시 통에 넣는다. 두꺼운 가죽이 제대로 색을 내려면 두세 번은 작업을 해야 한다. এবারে দেবো ওয়াশের পরে টপ দেবো, টপ দেওয়ার পরে নেমে দেবো, শেষ। এইভাবে এই ব্ল্যাকটা এইভাবে টপিক না দিলে কালো হবে না। 한 통에 들어가는 가죽은 150장 정도. 재작업을 하려면 하나씩 손으로 주워서 다시 담아주는 방법밖에 없다. 검은색 염료로 인해 검게 변한 물 속에서 작업을 하다 보면 금세 손과 발도 까맣게 변해버린다. 사방에 퍼져 있는 가죽을 주워 모아 빠짐없이 통 안에 넣어준다. 육체적으로 힘든 것은 물론이고 일하는 내내 염료 등 화학약품이 몸에 그대로 닿기 때문에 장시간 이어지면 피부 질환에 걸릴 수가 있다. এটা স্বাভাবিক এখন তেমন ক্ষতি আমরা বুঝতে পারি না, ক্ষতি তো অবশ্যই আছে, সব কেমিক্যালই ক্ষতি করে কম বেশি, কিন্তু এটা তো আমরা এইভাবে বুঝতে পারি না যে সাথে সাথে ক্ষতি হয় কিনা। 작업자의 수에 비해 지급되는 장갑과 장화가 턱없이 부족하다. 장갑을 끼고 일을 한다고 해도 안에 스며드는 물기와 약품까지 막을 방법은 없다. মনে করে যে হাতে গাও হয়ে যায়, বাইরেতে বাইরেতে এই যে হাত খারাপ হয়ে যায়, গাও হয়ে যায়, মাথাতে কোথাও গোড়া গাড়ি ছুটে হয়ে যায়। 자신의 몸은 돌볼 여유도 없이 가죽 제작 과정이 빠듯하게 돌아간다. 각 단계마다 원하는 질감의 가죽을 얻기 위해 적당한 약품을 첨가한다. এগুলো হলো লিকুইড ফ্যাট, এটা মাছ সফট হয়। 기름 성분이 들어있는 이 액체를 가죽에 잘 스며들도록 하기 위해 따뜻한 물과 섞어준다. 염색 과정에서 넣어주면 조금 더 부드러운 가죽을 얻을 수 있다. সময় লাগে, হ্যাঁ এটা এখন যখন টপিং করুম ওই সময় লাগে 45 থেকে 48 আপ। 또다시 충분한 시간 동안 통으로 돌려준 뒤 물을 쏟아낸다. 그런데 한데 뒤엉킨 가죽이 입구를 막아서 빠질 생각을 하지 않는다. 동료의 도움을 받아서 하나씩 조심스럽게 빼낸다. 입구를 터주자 기다렸다는 듯 안에 쌓여있던 가죽들이 한꺼번에 쏟아져 나온다. 염색이 다 돼 한데 뭉쳐져 있는 가죽을 한 장씩 펼쳐서 한쪽에 차곡차곡 쌓아준다. 드디어 잘 염색된 가죽이 제 모습을 드러낸다. 한순간 작업장에 활기가 돌기 시작한다. 간식이 제공된 것이다. 고달한 일과 중 잠시 쉬어갈 수 있는 시간. 일이 고된 만큼 더욱 힘이 되는 간식을 먹으며 다시 일을 할 힘을 충전한다. 염색이 끝난 가죽은 물기가 있는 상태이기 때문에 잘 말려서 수분을 제거해야 한다.
이때 가죽에 상처가 나지 않도록 쇠보다는 대나무에 잘 펴서 걸은 후 상온에서 물기를 빼준다. 건조 전 젖은 상태의 가죽은 각종 화학물질이 섬유질과 붙어 있어서 가죽 자체의 완전한 결합이 이루어지지 않는 상태다. 가죽의 수분을 제거해야 다음 공정이 원활하게 이루어진다. 가죽은 어떻게 가공하느냐에 따라 늘어나기도 하고 또 줄어들기도 하기 때문에 후반 작업이 상당히 중요하다. মানে স্টেশন মানে টানরা বাড়ায় এবং হিট এবং টান দুটোই বাড়াইতেছে আর মানে রিঙ্কেল তো থাকে না বেলি সাইডটা রিঙ্কেল ওই রিঙ্কেলটা আমরা ছাড়া দেয় জালি সাইডে দুই সাইড দিকে বাড়ে দুই সাইডটা ভিতরে গেলে এটা স্টেশনটা বাড়ে 기계가 뿜어내는 열기를 견디며 가죽에 주름이 가지 않도록 끝부분을 세심하게 접어가면서 수백 장의 가죽을 통과시킨다. 기계를 통과해 더욱 뜨거워진 가죽을 수십 장씩 짊어지고 다음 작업대로 옮겨준다. 여기에서 또 한 번 재단사의 손길을 받게 되는데 쓸 수 없는 자투리 부분을 정리해낸다. 가장자리가 매끄럽게 정리된 가죽은 이번에는 천사이를 통과시키며 다시 한번 압력을 가해준다. 적당한 압력을 지속해서 받게 되면 남아있던 주름이 모두 펴지고 더욱 부드러워지게 된다. স্টেকিং সব এটা করলে কি হয় এটা করলে মালটা ফ্ল্যাট হবে ফ্ল্যাট সব 보통은 기계를 이용하고 가죽의 종류에 따라서는 표면을 문질러서 주름을 펴고 매끈하게 하는 경우도 있다. হ্যাঁ ভিতরে গেলে তো রিস্ক হবে ভিতরে যাতে না যায় আমরা সতর্ক 충분히 두드려준 가죽은 한쪽에 널어서 또 한 번 말려준다. 각 공정을 거치면서 가죽은 더욱 부드러워지고 신축성을 가지게 된다. 매 공정마다 하나의 가죽이라도 정성을 다해 손질한다. 사람의 손을 얼마나 타느냐에 따라 좋은 가죽이 나오기 때문이다. 다음으로 가죽에 주름을 펴고 윤기가 나도록 하기 위한 다림질 작업으로 마무리한다. এই যে এটা সমস্যা পার্থক্য করলে কি যে এই সাইডে প্লেট হয় নাই ঠিক আছে মানে এই সাইডে হয়েছে এই সাইডে মানে মালের ফিনিশিং হয়েছে ভালো 가죽에 고온, 고압을 직접적으로 가하기 때문에 최종 제품의 품질을 결정짓는 중요한 작업이다. 많은 이들의 손길 속에 오랜 인고의 시간을 지나 반짝반짝 윤기가 도는 소가죽이 완성됐다. 오래전부터 가죽 산업이 발달한 다카시. 가죽 공장 부근에는 작은 가죽 가게들이 자리하고 있다. সবগুলোর কি এক রেট নাকি কম বেশি না সরি ভাই এগুলো 20 টাকা 이곳에서 생산된 가죽으로 만든 가방이며 지갑, 신발 등 다양한 제품들이 가공돼 판매대에 올라 있다. ফিনিশিং এবং বা যে বাংলাদেশের যে কারিগররা তারা মানে সুন্দর ডিজাইন বিভিন্ন দিক দিয়ে তারা মানে কোয়ালিটিটা সুন্দরভাবে চামড়াটা তৈরি করতে পারে আর কি 다카시에서 2시간 정도 떨어진 곳. 이곳에 가죽으로 신발을 만드는 공장이 있다.
안으로 들어서자 대규모의 신발 공장 내부에 수백 명의 직원이 각자 맡은 자리에서 바쁘게 일을 하고 있다. 방글라데시의 가죽은 가죽 자체로 수출이 되기도 하지만 이렇게 신발이나 가방 등 가죽 제품으로 가공이 돼서 유럽, 아시아 등지로 수출이 되기도 한다. 손재주가 좋은 이들은 대부분 수작업으로 신발을 완성해 간다. 한쪽에서 틀에 맞게 가죽을 잘라내면 순서에 맞게 일일이 손으로 접착제를 칠하고 잘 붙도록 망치로 두드린다. 하루에 정해진 분량을 소화하려면 아침부터 늦은 시간까지 손에 풀이 마를 시간도 없이 작업을 해야 한다. 순서대로 작업이 진행되기 때문에 앞사람의 속도가 더디면 전체 공정에 차질이 생기게 된다. 신속하면서도 정확하게 본인이 맡은 부분을 세밀하게 붙여나간다. 그러다 보면 어느새 손은 접착제와 가죽 찌꺼기로 범벅이 된다. দাঁড়া থাকতে থাকতে অভ্যাস হয়ে গেছে কারণ আমাদের দাঁড়াই ভালো লাগে এইটা আমার কাজ আমি আনন্দ দিয়েই করি এই কাজটা ভালো দিয়েই করি 밀려드는 물량에 고단하기도 하지만 이런 작은 작업들이 모여 하나의 신발을 완성시키는 것도 일을 하면서 느끼는 보람이자 재미다. এইভাবে হওয়ার পর তারপরে না এইভাবে হয় এইভাবে হইব 부분별로 재단이 된 후 제자리를 찾아 합체가 된 신발은 더욱 단단하게 붙을 수 있게 두드리며 손질을 해준다. মাথা রিঙ্কেল হলে রিঙ্কেল উঠতেছে এটা হ্যাপি হয়ে গেল 신발을 신었을 때 발이 불편하지 않도록 발바닥 부분에 튀어나온 가죽을 매끈하게 다듬어 주는 것. বললে 600 হয় 500 হয় 400 হয় 접착제가 잘 굳어 단단하게 붙을 수 있도록 뜨거운 열을 가해준 뒤 신발에 밑창을 붙여준다. 마지막으로 모양을 제대로 잡아주면 신발이 완성된다. 하지만 만들어진 제품이 다 판매되는 것은 아니다. 꼼꼼한 검수 과정을 거친다. আমরা প্রথমে দেখি হাইড আপ ডাউন সাইডে ব্যাক হাইড আপ ব্যাক হাইড দেখতে মাথায় গ্যাপ আছে কিনা মাথায় রিঙ্কেল আছে কিনা প্লাস্টিক ঠিক আছে শাইনিং সব লেভেল আপনার আইলেট আপ ডাউন এগুলো সবগুলি আমরা যাবো 가죽의 상태부터 박음질까지 구석구석 살핀 후 이상이 없음을 확인받은 후에야 포장에 들어간다. এটা আমাদের মালটা কমপ্লিট আমরা এরকম বাইরে দেবো সিগারেটে যাবে এগুলি আমাদের দেশের চামড়া দিয়ে তৈরি হয়েছে যদি বাইরে দেওয়া তো আমাদের খুব ভালো লাগতেছে 하루 일과를 마치고 모두들 지친 몸을 이끌고 집으로 향한다. মা শারমিন 신발 공장에서 2년째 일을 하고 있는 마스마타 씨. 그녀의 수입이 가족의 생활에 큰 도움이 되고 있다. আমি নুডলস খাচ্ছি আপনি খাবেন 간단한 저녁 식사를 하고 동생과 대화를 나누며
낮 동안 쌓인 피로를 풀어본다. ওই যে ওইটার মধ্যে যেটার মধ্যে দেখলে ওইটা আমি চাকরি করতেছি, আমার ফ্যামিলিতে আমার মা বাবা ভাই বোন আছে, সবাইকে সাহায্য করার জন্য আর কিছু ভবিষ্যতে কিছু করার জন্য। তারপরে দেখি ভাই বোনের কোনো উন্নতি করতে পারি কিনা, নিজে কোনো বড় কিছু করতে পারি কিনা, সেজন্য। 마스마따는 대학 공부도 함께 하고 있다. 낮에는 공장에서 땀 흘려 일을 하고 집에 돌아와서는 늦은 밤까지 공부를 한다. কারণ মানুষের জীবনে চাকরিও করতে হবে, লেখাপড়া করতে হবে, নিজেকে নিজে আগায় নিতে হলে দুটোটাই করতে হবে। শুধু লেখাপড়া করলে পাশাপাশি যদি চাকরি না করি তাহলে তো মানে জীবন সম্বন্ধে জানতে পারবো না। আমার দুটোটাই করা দরকার। 그녀에게 가족은 꿈을 이뤄주는 열쇠이자 밝은 미래를 펼쳐나갈 수 있는 힘인 것이다.